นี่ ตัวนี้ได้ 9,000 ปีประมาณ 125 โอ้ย สิหันหลังใส่แดด โอ้ย สิหันหน้าใส่แดดได้บัดนี้ 9,000 บาท โอ้ย แดดพี่น้อง เดี๋ยว นี่ก็เก้าเฮือนละ เดี๋ยวต้องไปหันหลังใส่แดดกัน แต่ว่าหน่อเนี่ย เพิ่นขายแล้ว ขายแล้ว ตัวละ 9,000 นี่ครับ ขายตัวละ 9,000 9,500 ขายตัวละ 9,500 ตัวนี้ก็ 120 นะครับ แก่ดีตัวนี้ ติดเหล่เลย ขายตัวละ 9,500 ต้นทุนอ้ายลาวก็บอกนะครับ ต้นทุนอ้ายลาวบอกนะครับนะ ต้นทุนก็ถือมา 15,000 ตัวละ 7,500 มาขายตัวละ 9,500 นะครับ ซื้อมาตัวละ 7,500 ซื้อมาคู่นี่ 15,000 นะครับนะ ผมแนมรถอ้ายลาวอยู่พี่น้อง อ้ายลาวกำลังสิเอางัวเข้ามานะครับนะ ก็เลยเว้าพะวง เว้าบ่ค่อยคล่องปานใดนะครับ เทิงเว้าไปนำ เทิงแนมรถอ้ายลาวไปนำนะครับนะ งัวสิเข้าแล้วพี่น้องนะ เพิ่นต้องขายงัวซอยอ้ายลาวกันพี่น้อง พอได้ค่าน้ำมันค่าข้าวเด้อพี่น้องเด้อ นะ ตัวนี้ก็สิอยู่ต้นๆ คลิปแหละ ตัวนี้ ผมก็สิตัดต่อให้มันสมบูรณ์นะครับ ให้พี่น้องได้เบิ่งหลายๆ โตกันแล้วกันนี่ครับนะ นี่ ตัวละ 9,500 ขายแล้วนะครับนะ เอาพี่น้อง เดี๋ยวพาเบิ่งงัวผู้สองตัวนะครับ ได้ตัวละเท่าไหร่ นี่บรรยากาศอยู่ด้านกลางสนามนะครับนะ ชื้นแฉะเลย ฝนตกเลย ต้องใส่รองเท้าบูทจักหน่อย เบิ่งนี่ตัวละหมื่นเท่าไหร่ 2,500 วะ สูงประมาณ 120 พี่น้อง งัวประมาณปีน้อยๆ นี่แหละ โอ้ ได้เกินอยู่ นี่ไล่แล้วเท่าไหร่ขายไปนี่ หมื่นเท่าไหร่ หมื่นเท่าไหร่ขายไป ตัวละ 15,000 ตัวละหมื่น เกือบ 16,000 งัวผู้หล่อๆ นี่พี่น้อง โอ้ย ราคาดีครับ ตัวละ 15,500 เกือบตัวละ 16,000 ตัวนี้ โอ้ย งัวผู้เด้อพี่น้องเด้อ ผมฮู้ล่ะ เพราะอ้ายลาวบอกล่ะ อ้ายลาวบอกพุ่นแล้วว่างัวผู้ งัวผู้หล่อๆ เนี่ย แข็งโป๊กเลยราคานะครับนะ งัวผู้หล่อๆ เนี่ยบ่ค่อยมีปานใดนะ ราคาขยับสามพุ่นละ สามถึงห้าพุ่นละ งัวผู้หล่อนะครับ เฉพาะงัวผู้หล่อนะ นี่คือข้อมูลนะครับ ผมถ่ายไว้หลายตัวแล้วนะครับนะ ผมเก็บข้อมูลไว้เยอะแหละ สำหรับงัวผู้หล่อเนี่ย นอกนั้นบ่ปานใดพี่น้องนะครับ งัวอ้วนนี่ก็ถอยๆ นิดหน่อยนะครับ คงที่นำงัวอ้วน บ่ว่าจะเป็นอ้วนเล่ อ้วนบราห์มันหมู่นี้นะครับ ถอยนิดหน่อยนะครับ แล้วก็คงที่นำนะ โอ้ ผู้น้อยหล่อตัวละ 16,000 ราคาดีแฮง วอลเล็ต คู่นี่ 32,000 นี่ตัวผู้นี่ 140 ประมาณ บ่ได้เบิ่งฟัน 2 ปี 3 ปีงัวนี่ ตัวน้อย 10,000 ตัวน้อยประมาณ 125 ไว้เอาเงินนำเพิ่นพุ่น เฮ็ดให้เขาแหน่ ตัวเปิดแล้วอยู่ห้องกลางนะครับ ตัวละ 20 เขียนเป็นใบเดียวเลยก็แล้วแต่ เอาเขียนใบเดียวเลยก็ได้ 20 22,000 ตัวนี้ 10,000 เบิ่งดากก่อน ได้เท่าไหร่ล่ะตัวนั้น 2,500 โอ้ 12,000 แก่เด้ 120 12,000 เออ งัวผู้นี่พี่น้อง หายาก งัวผู้ งัวอ้วนทั้งนั้นแหละ อ้วนบ่ทันแล้วนะ มึงไผมีงัวผู้ต้องอนุรักษ์ไว้เด้อ เออ หมายความว่าต้องกล้าซื้อแน่ ต้องซื้อสูงแน่ จังสิได้ ประมาณนี้แหละครับ หล่อๆ ครับนะ ราคาจะดีจะแข็งนะครับนะ ส่วนสองตัวนี้ได้ตัวละ 22,000 นะครับนะ เนี่ย สูงประมาณ 100 ผมเห็นฟันนะครับ แข้วคู่ขึ้นคู่หนึ่งครับ ประมาณ 2 ปีเลย งัวสองตัวนี่นะ ได้ตัวละ 22,000 นะครับ มันตื่นๆ เนี่ยพี่น้องนะครับ ผมอยากถ่ายให้เบิ่งอยู่นะ อยากถ่ายให้เบิ่งอยู่ มันตื่นเนี่ย บางอย่างหนึ่งมันจืดเนี่ยพี่น้องเอ้ย เบิ่งแหน่เด้อ วันนี้ผมบ่ได้ใส่เกิบบูทมาครับ ผมใส่รองเท้าแตะมานะครับ นะ นี่ เจ้าของงัวอย่างนี้ 22,500 นะครับ เขาให้ตัวละ 22,000 นะครับนะ เดี๋ยวผมให้เบิ่งท้ายนิดนึงก็ได้ว่ามันอ้วนบ่อ้วน เพื่อสิเป็นประโยชน์ โอ้ย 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 เดี๋ยวให้เบิ่งท้ายแน่นิดหน่อย จืด ผมสิลงแล้วเด้อพี่น้อง เพราะว่ามื้อนี้บ่ทันได้ลง ถ่ายประมาณนี้ล่ะ เดี๋ยวมันตื่น นี่ ก็บ่ได้อ้วนปานใดพี่น้องนี่ บ่ได้อ้วนปานใดดอก โอ้ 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 น่ะ นี่ๆๆ โย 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 พี่น้อง ประมาณนี้เด้อ มันตื่น 13,000 นะครับ ตัวนี้ได้สูง 100 โอ้ เหยียดๆ เกือบ 150 นะครับ โอ้ มันแข้วคู่ได้ 23,000 23,000 เฮ้ย สองสามข้อ 4 ปีนะครับ หูสั้นหน้าแก้ เบิ่งได้สองเท่านี้นะครับ นี่เวียดซื้อ บ่โทรถามเลย งัวตัวเดียวหนึ่ง โอ้ ขอเงิน ขอเงิน ได้บ่แลงนี่ เพิ่นสิกลับบ้าน กลับบ้าน มื้ออื่นบ่อยากมาอีก ประมาณนั้น ตัวเดียวนอนไหนนอนเขา เออ สองเท่าไหร่ล่ะ 23,500 เอา เนื้อ มีแต่เนื้อนี่ นี่งัวตัวนี้ ถ่าย เนื้อหลาย นะ ลองตัวนี้ไปก่อน เนี่ย เวียดนามซื้อแล้ว 23,500 หูสั้นหน้าแก้ตัวผู้นะครับ น่าจะเน้น เพิ่นเน้นงัวผู้นะครับ เน้นงัวผู้เป็นหลักอยู่ แต่กันตัวเมียก็ซื้อพี่น้อง ชาโลเล่นะครับนะ ชาโลเล่ตัวเมียพี่น้อง แล้วก็ชาโลเล่ตัวผู้นะครับนะ แล้วก็ตัวผู้หูสั้นหน้าแก้แบบนี้นะ